내가 나누게 해줘요. 다른 땐 몰라도 이렇게 힘들 땐. 아니요. 필요 없어요. 이제 더는 내일에 나서지 마요. 내 동생이 전화를 해도 아버지가 죽게 생겼대도 아니 내가 죽었대도 절대 절대로 나서지 마요. 그 잦은 한숨 그 텅 빈 미소 그렇게 나를 본다. 그래도 고마워요. 힘들 때 제일 먼저 날 생각해줘서. 겨우 잠이 드는 새벽 행복을 조금 찾을 수 있을까 그 날쌍 공기 그 얕은 위로 담담하게 내 마음을 짓누르는 이거 하나는 알아둬요. 이 앞에 가로 놓인 건 벽이 아니라 문일 수도 있다는 거 그러니까 당신은 언제든 열고 나오기만 하면 돼요. 내가 문 앞에서 기다리고 있을 테니까 내가 문 앞에서 전화를 본다. 마을 반복된 항상 반복된 나의 어제와 나의 내일은 똑같은 제자리 걸음 그 낯선 공기 그 얕은 위로 담담하게 내 마음을 짓누르는 밤 그 잦은 한숨 그 텅 빈 미소 그렇게 나를 본다 매스